বাইক চালাইয়া কিন্তু লন্ডন টু মক্কা হজো গেছলা তাইন। আল্লাহু আকবার। বাংলাদেশো যারা বাচ্চাইন রাস্তাঘাটে থাকে, তারার আমরা ফান্ড রাইজিং করি, আলহামদুলিল্লাহ। সিলেটি অনলাইনর দর্শক অকলর উদ্দেশ্যে আপনে যে অত বড় একটা কাম করছইন, বহুত দূরই, কত কিলোমিটার আছিল? 5000 কিলোমিটার। 5000 কিলোমিটার, 5000 কিলোমিটার বাইয়ে কিন্তু বাংলাদেশো 12 কোটি বাচ্চাইন রাস্তাত থাকইন। Out of that, half a million থাকইন সদরঘাট আর কমলাপুর স্টেশনো। মানে 87,000 পাউন্ড। 87,000। তো বাংলাদেশর টেকা অইলো গিয়া আপনাদের লেখা 90 লাখ টেকা। 90 থাকি আরো বেশি অইবো গিয়া। 1 কোটি টেকা ধরি লেখা কান্দা কাছা গেছে গিয়া, তাইন রেইজ করছলা। আসলে আমরা সিলেটি অনলাইনর ভিউয়ার্স বলতে এই যে ভাই, তাইন সাইকেল চালাইয়া হজো গেছে। জানতে চাইবা, আপনে কয়টা কান্ট্রি আপনে ফাড়ি দিছেন? আমরা 13টা কান্ট্রি ফাড়ি দিছি। 13টা কান্ট্রি ফাড়ি দিছি। আচ্ছা, অইলো গিয়া অনেক সময় আমরা বুঝি না নি, আমরা যেন গরিব একটারে দিয়া গরিবরে সাহায্য করি, আসলে আমরা সেলফরে সাহায্য করি। আর কেনে আমরা সেলফরে সাহায্য, আমরা আল্লাহরে খুশি করি, আল্লাহরে খুশি করলে আমরা কিতা পাইমু? বেহেস্ত পাইমু। আল্লায় আমরারে একটা অপরচুনিটি দিছইন, ই জাগাত আনছইন, ই দেশো আনছইন। আমরা বাংলাদেশো অইতে পারলাম না, আমরাও গরিব বাচ্চাইন অইতে পারলাম না। আমিও দেশো আইছি, আমি দেশর জন্ম অইছে। সো আল্লায় আমারে ই জাগাত দিছে, আমারে test. Is a charity man, is a charity man. আপনারা খুবই খুশি অইবা। ওকে। তাইন কিন্তু একটা বাইক চালাইয়া কিন্তু লন্ডন টু মক্কা হজো গেছলা তাইন। আল্লাহু আকবার। ও ভাই, আমরা তানরে পাইয়া খুব প্রাউড, প্রিভিলেজ। আপনে কিতা লাগি কেনে আইলা ভাইসাব আজকে? আমরার এক টিম আছে, charity team, team MC নাম, মুসলিম চ্যারিটির পক্ষ তনে আমরা এক টিমে রেস করিয়ার, ইনশাআল্লাহ। আচ্ছা, why are you racing? We are racing, we're raising money for street children in Bangladesh. So আমরা বাংলাদেশো যারা বাচ্চাইন রাস্তাঘাটে থাকে, তারার আমরা ফান্ড রাইজিং করি, আলহামদুলিল্লাহ। ওকে, ফান্ড রাইজিং করা। ই পয়সাটা কিতা আপনারা যে তারারে দিবা, ইখানো কিতা কুনু আপনারা সমস্ত পয়সা যাইবো কিনি ওখানো? 92% যায়। মাশাআল্লাহ, দেখছো নি, 92% কিন্তু 8% যায়, যেন খরচও আছে, কিছু খরচ থাকে, অ্যাডমিন কস্ট থাকে, ওগুলা কাভার করার দায়। দেখছো নি, সারা পয়সাটা কিন্তু ইখানো যার। আপনার আসলে কিলা লাগের? How do you feel? আলহামদুলিল্লাহ। You know, it's a huge event. আমরা গত মাস আমরা করছিলাম, মুসলিম চ্যারিটি অর্গানাইজ করছিলাম একটা ইভেন্ট, ওদের একটা নাটক, but this time আরো বড় হইছে। And it's really nice to see সব জায়গা তনে যেন সব আমরা আইছি, আস্তা কমিউনিটি আইয়া এখান হইছইন, আর it's for the, and it's for charity, most importantly. So it's very good. I was one of the funder as well. Last one. Yeah, last one, yeah. From that, today's turnout is really, really good. It is, it is. It's much better. And I mean, আমরা টিম আইছইন লুটন তনে, সেন্ট অলবান্স তনে, দূর দূর তনে আইছইন team আইন। So, oh, wow. It's a huge turnout. Huge, huge turnout. Yeah. It's not only Bengali. No, no, no. বাঙালি আছইন, পাকিস্তানি আছইন, ইন্ডিয়ান আছইন, ইংলিশও আছইন কয়জন। ও, দেখছো নি আপনারা, ইংলিশ সাদা মানুষ অকলে কিন্তু চ্যারিটির লাগিয়া কিন্তু পয়সা তুলের গিয়া। That's right. How was your experience? Now, I'm gonna take you bit more back in the, I'm pretty sure আপনে বহুত ইন্টারভিউ দিছইন অ্যাবাউট it. আমরা সিলেটি অনলাইনর দর্শক অকলর উদ্দেশ্যে আপনে যে অত বড় একটা কাম করছইন, বহুত দূরই, কত কিলোমিটার আছিল? 5000 কিলোমিটার। 5000 কিলোমিটার, 5000 কিলোমিটার বাইয়ে কিন্তু আমার আপনার লগে যে হান্নান ভাই আছলা, আব্দুল হান্নান, হ্যাঁ। আব্দুল হান্নান। আব্দুল হান্নান, আব্দুল হান্নান কিন্তু শাডওয়েল থাকি, আমিও শাডওয়েল থাকি। হ্যাঁ। আমরা দুইজন শাডওয়েল থাকি। তো আপনারা যে গেলা, আপনারা কিতা এক্সপিরিয়েন্স করলা, কিতা লাগি গেছলা এই বাইক চালাইয়া? আমরা বাইক চালাইয়া যে গেছলাম, বাংলাদেশর চিলড্রেন, আমরা এর আগে 3 মাস আগে গেছলাম বাংলাদেশো। বাংলাদেশর তো পভার্টি দেখছিলাম যেন বাচ্চাইন অনেক, বাংলাদেশো 12 কোটি বাচ্চাইন রাস্তাত থাকইন। Out of that, half a million থাকইন সদরঘাট আর কমলাপুর স্টেশনো। ও, কমলাপুর। পভার্টি বুঝছো নি দর্শক অকল, পভার্টি লাগি গরিবি, গরিবি। আর তাইন তাইন কিন্তু গেছলা 5000 কিলোমিটার দৌড়াইয়া, কই গেছলা 5000 কিলোমিটার? হজো গেছলাম, লন্ডন তনে মক্কা, অলিম্পিক পার্ক তনে মক্কা। আমরা জাস্ট 56 ডেজে চালাইয়া 5000 কিলোমিটার। আর আমরা করছি ইটা বাংলাদেশর গরিব বাচ্চাইন্তর দান। আলহামদুলিল্লাহ, আমরা রেইজ করছি 87,000 পাউন্ড। সুবহানাল্লাহ, 87, মানে 87,000 পাউন্ড। 87,000। তো বাংলাদেশর টেকা অইলো গিয়া আপনাদের লেখা 90 লাখ টেকা। 90 থাকি আরো বেশি অইবো গিয়া। 1 কোটি টেকা ধরি লেখা কান্দা কাছা গেছে গিয়া, তাইন রেইজ করছলা। How did you felt after you did that? Well, কিতা এক্সপিরিয়েন্স কিতা? বানার দাগ রইছে, আতো জ্বলি গেছিল গরম তনে। But it was worth it. ইটা গরিব বাচ্চাইন্তর দায় করছি আমরা, আর যেন গরিব বাচ্চাইন্তরে সাহায্য করার দায়, তারার দায় আমরা ঘর দুয়ার বানাইয়া দিছি, স্কুল আইন বানাইয়া দিছি দেশো। সো বাংলাদেশর গভর্নমেন্ট অইলে আমরা কাজ করি। সো বাংলাদেশো এমন জাগাইন আছে যে জাগাইনতো পানি টানি নাই, স্কুল নাই, স্কুল অইলো একটা গাছর তলে স্কুল। তো ওটা জাগাইনতো গিয়া আমরা স্কুল একটা এস্টাবলিশ করি, আর বাংলাদেশর সরকারে যে স্টাফ সাপ্লাই করে, তারা রান করে, আমরা শুধু গিয়া বিল্ড করিয়া দিলাই। সো আমরা রানিং ইনভলভ অই না, কারণ রানিংর দায় বাংলাদেশে এক্সপার্ট আছে, খালি তারা ফাইন্যান্সিয়াল সাপোর্ট আমরা দেই। তো ওগুলার দায় আমরা, আমি আব্দুল হান্নানে 5000 কিলোমিটার সাইকেল চালাইছিলাম, গরিব। আর এবো করি আমরা। ও যেন যেটা ইভেন্ট দেখা, যতটাত আমি ইনভলভ এভরি মাসো করি। কাইলে একটা ফুটবল টুর্নামেন্ট আছে, তা সব গরিব অকলর তাই আমরা ফুটবল টুর্নামেন্টটা কোন জায়গাত করো আপনারা? ফুটবল টুর্নামেন্টটা আমরা করমু এটা বেকটন ফোর্সে, বেকটন ফাউল লেকে। বেকটন ফাউল লেকে। এটা কিতার লাগি কররা? এটা করিয়ার আমরা ফিলিস্তিনর তাই। আচ্ছা, প্যালেস্টাইনর তাই। প্যালেস্টাইন। কিতার লাগি প্যালেস্টাইন কিতা করতা আপনারা? প্যালেস্টাইন আমরা একটা ব্রেড ফ্যাক্টরি বানাইয়া দিয়ার। মাশাআল্লাহ। সো মানুষরে ব্রেড খাওয়াইনি যাইবো। ওকে, গুড। লাস্ট মাসে, 2 সপ্তাহ আগে একটা রাইড করছি আমরা London two Hastings, 200 মানুষে পার্টিসিপেট করছইন, 110,000 পাউন্ড আমরা তুলছি। এগেন প্যালেস্টাইন, বাংলাদেশ আর পাকিস্তান আর ইয়েমেনর তাই। ইকটাত আমরা ছোট ছোট দোকান অকল সেট আপ করি দিয়ার বাংলাদেশর সব দেশে একটা ফ্যামিলি দোকান আমরা সেট আপ করি দিয়ার, ইটা আপনারা লাভ আনবা নি না ফিসাবিলিল্লাহ? সো ওটা জানতাম চাই। না, সো পভার্টি শেষ করতে অইলে আমরা এক সময় গরিবরে তো খালি খাওয়াইলাই না নি। খাওয়াইলেও কিতা, খাওয়াইলা আলহামদুলিল্লাহ খারাপ না। বাট কাইলকুর ভাত হইতো না তারা পাইবো। তো এই জায়গাত আমরা একটা ছোট ব্যবসা তারারে রান করি দিলাই, যেন ছোট একটা ব্যবসা করলে তারা এই ফ্যামিলিটার আমরা আর চিন্তা করলাই। তো এই ফ্যামিলি যত পয়সা পাইগুন তারার। তো ওটা তনে তারা প্রোগ্রেস অইবা, ইনশাআল্লাহ তারা বাচ্চাইন তো লেখাপড়া করবো, তারা ফ্যামিলি আগুয়াইবো, আর পভার্টিটা রিসাইকেলটা শেষ অইবো। গরিবিটা যাইবো। জয়। আর নাইলেও কিতা খালি খাওয়াইলে শেষ। জাজাকাল্লাহ খাইরান। আসলে আপনারে আমি থুড়া কিছু জিনিস জানতাম চাইরাম, ইনফরমেশন। আসলে আমরা সিলেটি অনলাইনর ভিউয়ার্স অকলতে দেখতা পাররা, ই যে পারসন, ই যে মানুষ, আমরা ই যে ভাই, তাইন সাইকেল চালাইয়া হজো গেছইন। আপনারা সিলেটি অনলাইনো যে মানুষটারে দেখরা, সাইকেল চালাইয়া হজো গেছইন, কিতার লাগি? চ্যারিটির লাগি, চ্যারিটির কামর লাগি। চ্যারিটি কিতা? আপনার গরিব যারা আছইন, তারারে হেল্প করার লাগি। তারা যা ই চ্যারিটির কাম করিয়া যা আর্ন করছইন, ই সাইকেল চালাইয়া হজো গিয়া, তারা সম্পূর্ণ টেকাটা তারা চ্যারিটিত তারা ব্যয় করছইন। লাইক, আমি আপনার কাছে জানতাম চাইরাম যে আপনারা কতজন পিপল আপনারা গেছলা, লাইক, কতজন মানুষ গেছলা আপনার সাইকেল চালাইয়া হজো? খালি আসলে আমিও গেছি শুধু। আপনি একলা? আমি আর আব্দুল হান্নান আছলাম, আমরা দুইজন। দুইজন? আর একজন লগে আছে গাড়ি সাপোর্টও। ভিউয়ার্স অকলতে জানতা চাইবা, আপনি কয়টা কান্ট্রি আপনি ফাড়ি দিছেন? আমরা 13টা কান্ট্রি ফাড়ি দিছি। 13টা কান্ট্রি ফাড়ি দিছেন। আচ্ছা, ওই লগে তোমার France, Germany, Australia, Slovenia, Croatia, Bosnia, Bulgaria, Greece, Turkey, Egypt, Saudi Arabia. কতদিন লাগছে আপনারা যাইতে? সাইক্লিংও আমরা লাগছে 56 ডেজ, আর কমপ্লিট হজ কমপ্লিট করতে 70 দিন। 70 দিন। আপনারা যে সময় আইছলা, এই সময় কিতা আপনারা ফ্লাইটে আইছলা নি না? না, আইতে ফ্লাইটে আইছি। ফ্লাইটে আইছি। হয়। ওকে, 2 মাস লাগছে যাইতে, 2 মাস আইতে লাগবো এসে আরো। আচ্ছা, আমরা আসলে প্রাউড কররাম আপনার মতো পারসনরে পাইয়া, মানুষরে পাইয়া, যে আমরা সিলেটি online, no, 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 special, অবশ্যই আপনে আল্লাহর লাগি কাম কররা, আপনে আল্লাহর গেছে সম্মানী মানুষ অইতা, বাট লাইক আপনারে আল্লাহরে রাজি আর খুশি করার লাগি আপনে অত দূর অই গেছইন হজ পালন করার লাগি, লাইক উদ্দেশ্যটা কিতা? আপনে মুসলিম কমিউনিটিরে আপনে হেল্প করার লাগি। লাইক আমি আমার নিজর বেনিফিটর দায় করি, আসলে আখিরাত দায় আমি করি। আসলে আজকেও যে আপনে আইছইন, এটা আখিরাতর লাগি আইছইন। এখান থেকে যদি কিছুটা অইলেও আমি হেল্প করতাম পারি মুসলিম উম্মারে, ওটা আমার সার্থক। অনেক সময় আমরা বুঝি না নি, আমরা যেন গরিব একটারে দিয়া গরিবরে সাহায্য করি, আসলে আমরা সেলফরে সাহায্য করি। আর কেনে আমরা সেলফরে সাহায্য, আমরা আল্লাহরে খুশি করি, আল্লাহরে খুশি করলে আমরা কিতা পাইমু? বেহেস্ত পাইমু। সো আমরা সেলফরে হেল্প করি। আর বাই হেল্প আমরা, আল্লায় আমরারে একটা অপরচুনিটি দিছইন, ই জাগাত আনছইন, ই দেশো আনছইন। আমরা বাংলাদেশো অইতাম পারলাম না, আমরাও গরিব বাচ্চা অইতাম পারলাম না। আমিও দেশো আইছি, আমি দেশর জন্ম অইছে। সো আল্লায় আমারে ই জাগাত দিছে, আমারে টেস্ট করা, অপরচুনিটি দিরা। আচ্ছা, আমি আরোটা জিনিস জানতাম চাইরাম, আপনে যে এটা যে উদ্যোগ নিছইন, এটা কিতা কোনো অর্গানাইজার, কোনো চ্যারিটি থাকি, না আপনে নিজে নিজে এটা উদ্যোগ নিছইন যে আপনে বাইক চালাইয়া আপনে হজো যাইবা? কে আপনার এটা? আমি মুসলিম? বুদ্ধি আমার, বাট আমি খাস করে মুসলিম চ্যারিটি। মুসলিম চ্যারিটি। আপনারা জানেন মুসলিম চ্যারিটি থাকি তাইন এই উদ্যোগ লইয়া তাইন হজো গেছইন, নায় নি? অয়, অয়। ওকে, অসংখ্য ধন্যবাদ আপনারে। আপনে আমরা সিলেটি অনলাইনর ভিউয়ার্স অকলর উদ্দেশ্যে কিতা কইবা? আপনারা কেউ যদি ইনভলভ অইতা চাইন, দেখতা চাইন, আমরা অনেক চ্যারিটি কাজ করি, ইনভলভ অইতা চাইন, www.muslimcharity.org.uk গেলে পাইবা। আমার সম্বন্ধে দেখতে অইলে গুগলো গিয়া খালি রাশিদ আলী সাইক্লিস্ট মারলে পাইবা সবটা। আর মেসেজ করউক্কা, ইনভলভ অউক্কা ইনশাআল্লাহ আমরার লগে। আর let's make a change for Bangladesh. Thank you, thank you. জাযাকাল্লাহু খাইরান, জাযাকাল্লাহু খাইরান। আসসালামু আলাইকুম।